พี่น้อง ระเบียบวาทะศิลป์พากันเข้าบ้านพักฝึกซ้อมกันเรียบร้อยแล้วเด้พี่น้อง สิมีคอนเสิร์ตเปิดฤดูกาลวันที่ 10 ตุลาคม 2569 นี้ ที่ลานมูลมังระเบียบวาทะศิลป์พี่น้องเอ๋ย โอ้ย บรรดาลูกหาวาศิษย์สมาชิกเข้าบ้านพักกันแต่โคบๆ แบ่งบล็อกกันแล้วล็อกกันแล้ว ผู้ใดสิเป็นอันแดนเซอร์เซต A เซต B เขาเจ้าจัดล็อกกันเรียบร้อยแล้ว พี่น้องเอ๋ย แล้วบัดนี้ก่อนอันบัดยามระหว่างฝึกซ้อม พ่อเอกก็พาทำความดีอันนั้นอันนี้เด้ หว่างวันที่ 25 นั่น ไปเป็นเจ้าภาพสวดอภิธรรมพระพรหมวชิรดิลกที่วัดป่าแสงอรุณ จังหวัดขอนแก่น พี่น้องเอ๋ย นำโดยพ่อเอ๊ะ พ่อเปีย แม่รัก พ่อจิ๋ว แล้วก็ทีมงานลูกๆ ระเบียบวาทะศิลป์แต่โคบโคบเนาะ โอ้ย กันบัดแต่ย่างเข้าวัดป่าแสงอรุณ ซุ่มเอฟซี ซุ่มพ่อออกแม่ออก เฮกันแตกปึ้มๆ ดีใจ ระเบียบวาทะศิลป์ไปเป็นเจ้าภาพ หลายคนก็ไปจ้องถ่าเบิ่งเนาะ มีแต่ศิลปินดังๆ เนาะ ไปร่วมงานสวดอภิธรรมนะพี่น้องเอ๋ย อยู่ในศีลกินในธรรม เข้าสู่ปีที่ 63 ฤดูกาลที่ 63 พี่น้องเอ๋ย เฮ็ดตามฮีตขีดตามคองตั๋ว บัดยามสิซ้อมก็พากันไหว้เวที พี่น้องเอ๋ย มีพิธีไหว้เวทีก่อนจะไหว้ครูนะ เพราะว่าเราฝึกซ้อมเราก็ต้องขึ้นเหยียบขึ้นย่ำเทิงเวทีไง ตั้งแต่กี้เวทีมันบ่แม่นแป้นไม้อัด มันเป็นแป้นแผ่นกระดานนี่นะ แล้วบัดนี้คนอีสานเชื่อว่าแป้นแต่ละแผ่นแต่ละแผ่นเนี่ย ไม้ขางตัวเอามาจากดง ไม้ตงตัวเอามาจากป่านี่ ความเชื่อคนอีสานบ้านเฮา ว่ามีเจ้ามีจอมนำมาเด้พี่น้องเอ๋ย ฉะนั้นสิขึ้นเหยียบขึ้นย่ำเพิ่นน่ะ ต้องขอขมาลาโทษ สาธุ เจ้าผู้เวทีแก้วผู้ข้าขอเที่ยวทางถึง อย่าได้มีเวรกรรมบัดหาตีนไปซุนคิงเจ้า บัดยามหญิงไส้ขึ้นถูไถบันไดไต่ อย่าได้พลาดลื่นขาห่าง ให้เบิ่งหลานแน่เด้อ ให้เบิ่งให้แยงแน่เด้อ ขออนุญาตบาดคำ บัดยามขึ้นเหยียบขึ้นย่ำซะตั๋ว ก่อนสิขึ้นเวทีมีการไหว้เวทีพี่น้องเอ๋ย ตามลำดับอันปฏิทินงานเพิ่นว่าจั่งซี้ล่ะ กำหนดการ เพิ่นมีปฏิทินมีกำหนดการของระเบียบวาทะศิลป์ว่าจั่งซี้ล่ะพี่น้องเอ๋ย วันที่ 25 สิงหานี่ผ่านมาแล้ว ไปรำถวาย ไปเป็นเจ้าภาพสวดอภิธรรมศพพระพรหมวชิรดิลกวัดป่าแสงอรุณ และ 25 กันยานี่ เป็นการทำบุญตักบาตรในช่วงเช้า ณ บ้านพักโดมใหม่ บ้านพักระเบียบวาทะศิลป์ วันที่ 1 ตุลาเด้อ เป็นพิธีไหว้ครูพี่น้องเอ๋ย วันที่ 4 ถึงวันที่ 6 เป็นการซ้อมใหญ่ วันที่ 7 นี่รื้อเวทีไปติดตั้ง ณ ลานบุญมัง เพราะว่าเราจะทำการเปิดฤดูกาลไง วันที่ 7 นี่รื้อเวทีไปติดตั้งลานบุญมัง วันที่ 8 ติดแสงสีเสียงอลังการ วันที่ 9 ซ้อมจริงที่ลานบุญมัง วันที่ 10 ตุลา จำไว้ 10 ตุลา คอนเสิร์ตเปิดฤดูกาลระเบียบวาทะศิลป์อย่างยิ่งใหญ่อลังการพี่น้องเอ๋ย ปีที่ 63 ฤดูกาลที่ 63 ขนาดบ่ทันเปิดฤดูกาล คิวงานมินิคอนเสิร์ตเดือนสิงหา เดือนกันยา เดือนตุลาก็มีเด้พี่น้อง บ่แม่นธรรมดาของข้อย ปีที่ 63 ฤดูกาลที่ 63 ของระเบียบวาทะศิลป์ งานนี้แต่โคบๆ นะ 200 งานขึ้นแล้วนะ ไม่ใช่ธรรมดา เป็นหมอลำระดับต้นๆ ของวงการหมอลำประเทศไทย ระดับโลกด้วย เพราะว่าหมอลำมีตั้งแต่ประเทศลาว ประเทศไทยเนาะ มันต้องเป็นคอนเสิร์ตระดับโลก คอนเสิร์ตระเบียบวาทะศิลป์พี่น้องเอ๋ย เราก็มาดูฤดูกาลนี้ว่าจะยิ่งใหญ่อลังการขนาดไหน เต้ายองก็ยังอยู่ เต้าท็อป เต้าพี่ เต้าน้องก็ยังอยู่ ณเดี่ยวก็ยังอยู่ โบ้ วศิระก็อยู่ แม่ยิ้ม สมฤดีก็อยู่ นางเอกหลายผู้หลายคนยังอยู่กันแต่โคบๆ พี่น้อง ก๊อต กิตติชัยก็ยังอยู่ ผู้ใด โอ้ ฟอส กิตติชัยเนี่ย เขาหลงหน้าหลงหลัง เอาละ เว้าไปหลายมันสิลืม เสียงคือคนเก่า สู่ฟัง สวัสดีครับ สวัสดีครับ